नमस्ते अंडी वेलकम टू मार्के कलेक्शंस अंदर चला बहुत कदमी सो एव्री डे सो मैं फेस्टिवल कलेक्शन वॉचेस कदमी अंजुटे मैं सो जॉर्जेट्स अंड इक्कत सिल्क्स ब्यूटिफुल कलेक्शंस मैं एपिसोड वॉचा सो जॉर्जेट्स मन दर चाल डिफरेंट कलेक्शंस डेली वेयर स्टाइल नीचे फंक्शन वेयर पार्टी वेयर की संबंधी सो डिपेंड्स क्लॉथ वेरिएशन सो कोई कदमी सो प्योर वैरायटीज एला उंटायो सो मन को लो कॉस्ट उड़े आ वैरायटीज एला उंटायने सो इलाग मन को लो कॉस्ट नीचे हाई कॉस्ट वरकु सो जॉर्जेट्स कलेक्शंस अवेलेबल सो अंटे लो कॉस्ट अंटे 300-400 नीचे स्टार्ट अप टू मन को सो 7,000-8,000 वरकु जॉर्जेट्स कलेक्शंस उंटायि डिपेंड्स एंटंटे क्लॉथ वेरिएशन कंपलसरी उंटुंदी सो इलाग मनम जॉर्जेट्स कलेक्शंस चूद्दाम अंड इंकोकटि इक्कत सिल्क्स सो इंका मीकु डिफरेंट कलेक्शंस इंका मोर कलेक्शंस मन दीपावली फेस्टिवल कलेक्शंस वॉच चेसि पर्चेस चेसुकोवाली अनुकुंटे तप्पकुंडा ओकसारि मन ब्रांचेस नि विजिट चेयंडि अलागे मन यूट्यूब चानल कूडा कोत्तगा एवरैना चूस्तुन्नट्लयिते सो प्लीज सब्सक्राइब चेसुकोंडि इलांटि लेटेस्ट अंड ट्रेंडी वेरैटीस लो मीरु एप्पटिकप्पटिकि अप्डेटेड गा उंडोच्चु अंड इक्कडि वरकु राने वाळ्ळकूडा मीरु आन्लैन द्वारा कूडा मीरु षापिंग चेसुकोवच्चुंडि सो मन वेबसाइट अड्रस वी www.rkcollections.in सो ई कलेक्शन तो पाटगा इंका डिफरेंट डिफरेंट कलेक्शन मन वेबसाइट अवेलेबल सो ईजी इंटर ईजी शॉपिंग सेवच्छ सो ईजुआ कलेक्शन वाचे मुझे इंकोक फैब्रिक अंडी मन को सो चंदेरी फैब्रिक सो चाला बहुत इध मन को फंक्षन वेर की वाट की यूज चेयर की चला बहुत अंड मैं डार्क वाइन कलर कॉम्बिनेशन सारी अंड ब्यूटिफुल सारी कास्ट वो मन की जस्ट 1,030 रूपीस ओनली सो दी मन को ब्यूटिफुल लाइट वेट साफ्ट फिनिशिंग उंडे सो मन को चंदेरी फैब्रिक लो तीसुकुन्नाम चाला रिच लुक तो चाला ग्रांड गा उंटुंदी सारी अयिते अंड कंप्लीट गा मनकिदी सो गोल्ड जरी वीविंग तो सो फुल सीक्वेंस वर्क तो सो इदी कूडा मनकु फंक्षन्स वेर की वाटिकि चाला ग्रांड गा उंटुंदी अलागे मनकु मैरिज सीजन लो कूडा उन्नाम काबट्टि कोंचेम सो पेट्टबल्लिकि एदैना चूस्तू उन्ना कूडा इलांटि कलेक्शन्स चाला बागुंटायंडी अंड मुंदुगा शोल्डर बोर्डर सो शोल्डर बोर्डर फुल ब्रोकेड बोर्डर तीसुकुन्नाम दादापुगा मनकु 5 इंचेस बॉर्डर उंटुंदी अदि गोल्ड जरी वीविंग तोने हाइलाइट अवुतू इदंता कूडा मनकु शोल्डर बोर्डर सो सारी मिडिल पार्ट एंटि अंटे मनकु सो चूस्तुन्ना कदंडी ఒక రో అంతా కూడా ఏంటంటే బ్రొకెట్ ఉంటుంది ఇంకోటి అంతా కూడా మనకు థ్రెడింగ్ వీవింగ్ ఉంటుందన్నమాట సో ఈ థ్రెడింగ్ వీవింగ్లో అక్కడక్కడ మనకు గోల్డెన్ కలర్ కాంబినేషన్ సీక్వెన్స్ వర్క్ కూడా స్టిచ్చింగ్ అవుతుంది ఇలాగ మనకు మిడిల్ పార్ట్ అంతా కూడా హైలైట్ అవుతుంది ఇలాగ గోల్డ్ జరీ లైన్స్ సీక్వెన్స్ లైన్స్ గోల్డ్ జరీ లైన్స్ సీక్వెన్స్ లైన్స్ తీసుకుంటూ ఇలాగ మనకు మిడిల్ పార్ట్ అంతా కూడా హైలైట్ అవుతుంది అండ్ ఏదైతే మనం షోలా బోర్డర్ మంచి బ్రొకెట్ బోర్డర్ తీసుకున్నామో సేమ్ బోర్డర్ కూడా మనకు కింద బోర్డర్ ఉంటుందండి హెవీ బోర్డర్ సో ఫుల్ బ్రొకెట్ బోర్డర్ అన్నమాట సో దచ్చి మనకు కింద బోర్డర్ ప్యాటర్న్ అండ్ దీనికి పళ్ళు మాత్రం ఏంటి అంటే షార్ట్ పళ్ళు ఉంటుంది విత్ మనకు జరీ లైన్స్తో ఇది వచ్చి మనకు పళ్ళు పాట ఉంటుంది సో ఈ శారీకి మనం బ్లౌజ్ ఏంటంటే ఆపోజిట్ తీసుకున్నామండి సో అది వచ్చి మనకి ఇలాగా సో ఎల్లో కాంబినేషన్తో హైలైట్ అవుతుంది కంప్లీట్గా ఆపోజిట్ కలర్ కాంబినేషన్ బ్లౌజ్ అండ్ ఈ సారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1,030 రూపీస్ చాలా బాగుంది కదండి కలర్ అయితే సో మంచి డార్క్ వైన్ కలర్ కాంబినేషన్ సారీ అండ్ ఈ సారీస్లో ఇంకొక 2 కాంబినేషన్స్ కూడా యాడ్ చేసామండి సో కాంబినేషన్స్ కూడా ఏంటి అంటే సో ప్రెజెంట్ ట్రెండింగ్ కలర్ సో మంచి లెవెండర్ షేడ్ అండి కొంచెం డార్కే ఉంది లెవెండర్ కలర్ అండ్ దీనికి కాంట్రాస్ట్ బ్లౌజ్ ఏం తీసుకున్నామంటే ఇలాగ మెరూన్ రెడ్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది అండ్ ఇంకొక బ్యూటిఫుల్ కలర్ కాంబినేషన్ సో ఇది వచ్చి మనకు మంచి మెరూన్ రెడ్ కలర్ కాంబినేషన్ అండి అండ్ దీనికి బ్లౌజ్ మనం ఏం కాంట్రాస్ట్ అంటే గ్రీన్ కలర్ కాంబినేషన్ తీసుకున్నాం సో శారీ వచ్చి మంచి మెరూన్ రెడ్ కలర్ కాంబినేషన్ శారీ కాంట్రాస్ట్ బ్లౌజ్ వచ్చి మనం మంచి డార్క్ గ్రీన్ కలర్ కాంబినేషన్ తీసుకున్నాం సో బ్యూటిఫుల్ చందేరి ఫ్యాబ్రిక్ శారీ కాస్ట్ 1,030 రూపీస్ అండ్ ఈరోజు కలెక్షన్స్ మీకు చెప్పాను కదండి జార్జెట్స్ అండ్ ఇక్కత్స్లో అని సో ఫస్ట్ వన్ ఏంటి అంటే మనం జార్జెట్స్లో బ్యూటిఫుల్ గ్యాప్ బోర్డర్ స్టైల్లో చూద్దామండి సో అది వచ్చి మనకు సో బద్దలా జారీ వీవింగ్తోనే హైలైట్ అవుతుంది సో మంచి జార్జెట్ వెరైటీ అండ్ బార్డర్ ప్యాటర్న్ అంతా కూడా సో ఇలాగ గ్యాప్ బోర్డర్ స్టైల్ ఉంటుంది సెల్ఫ్ కాంబినేషన్ డిజైనర్ బ్లౌజ్తో సో శారీ అంతా కూడా హైలైట్ అవుతుంది అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1,150 రూపీస్
ఒకసారి సారీ ఓవరాల్ లుక్ కూడా ఎలా ఉందో చూద్దాం. సో చూసినాయి కదండి కలర్ షేడ్ అయితే, సో మంచి బ్రైట్ కలర్ అండ్ డార్క్ నావీ బ్లూ షేడ్ సో మంచి జార్జెట్ ఫ్యాబ్రిక్ బాందలా జరి వివింగ్ తో హైలైట్ అయిందండి. అండ్ షోలా బోర్డర్ కూడా అసలు సింపుల్ బోర్డర్, జస్ట్ 3 ఇంచెస్ ఫ్లోరల్ బ్రొకెట్ బోర్డర్ ఉంటుంది. సో ఇది కూడా మనం బాందలా జరి వివింగ్ తో తీసుకున్నాం. మిడిల్ అంతా కూడా మనకు బాందలా జరి లైన్స్, సో ఇది కూడా మనకు చాలా దగ్గర దగ్గరగా ఇలాగ మనకు మిడిల్ పార్ట్ అంతా కూడా హైలైట్ అవుతుంది. అండ్ ఈ సారీకి కింద తీసుకున్న బోర్డర్ కూడా బ్యూటిఫుల్ బోర్డర్, గ్యాప్ బోర్డర్ ఉంటుంది. సో ఇలాగ మనకు కింద బోర్డర్ ప్యాటర్న్ అంతా కూడా హైలైట్ అవుతుంది. అండ్ పళ్ళు అంటూ సపరేట్గా ఏమి ఉండదండి. శారీ అంతా కూడా మనకి ఇలాగే జరీ వీవింగ్ లైన్స్ తీసుకుంటూ శారీ అంతా కూడా ఇలా ఉంటుంది. బ్లౌజ్ మాత్రం ఇది కూడా డార్క్ నావీ బ్లూ షేడ్తో ఇలాగ చిన్న చిన్న బుటీస్ తీసుకుంటూ, సో బ్లౌజ్ కూడా సెల్ఫ్ కాంబినేషన్ ఉంటుంది. సో సేమ్ బ్లూ కాంబినేషన్తోనే హైలైట్ అవుతుంది ఇది మనకు బ్లౌజ్. సో శారీ కాస్ట్ 1150 రూపీస్ ఉంది. అండ్ ఈ శారీస్లో కూడా కలర్ చార్ట్ అవైలబుల్ ఉంది. సో ఒకసారి కాంబినేషన్స్ చూద్దామండి. సో నెక్స్ట్ కలర్ వచ్చి మనకి ఇది, సో మంచి యాష్ కాంబినేషన్ అండి. సో ఫ్యాన్సీ కలర్ యాష్ కలర్ కాంబినేషన్ అండ్ వచ్చి మనకు, సో మంచి బ్రైట్ మెరూన్ కలర్ కాంబినేషన్ శారీ. ఇంకొక బ్యూటిఫుల్ కలర్ మంచి బ్రైట్ పింక్ కలర్ కాంబినేషన్, అలాగే ఇంకొక బ్యూటిఫుల్ కలర్ మంచి బ్రైట్ రెడ్ కలర్ కాంబినేషన్ శారీ అండ్ ఇంకొక బ్యూటిఫుల్ షేడ్ అండి పికాక్ బ్లూ కలర్ కాంబినేషన్ శారీ. అండ్ ఇది వచ్చి మనకు, సో మంచి డార్క్ పర్పుల్ కలర్ కాంబినేషన్. అండ్ ఇది వచ్చి మనకు మెహందీ గ్రీన్ కలర్ కాంబినేషన్ అండి. సో శారీ కాస్ట్ 1150 రూపీస్. అండ్ నెక్స్ట్ డిజైన్ కూడా ఎలా ఉంది చూద్దాం. సో నెక్స్ట్ జార్జెట్ వెరైటీ కూడా ఏంటి అంటే, సో మీకు చెప్పాను కదండి, సో ఇది కూడా మనకు డై కాంబినేషన్లో తీసుకున్నాం. సో రెగ్యులర్గా చూసే డై షేడ్స్ కన్నా సో ఇది చాలా డిఫరెంట్గా ఉన్నాయండి. సో యాష్ కాంబినేషన్కి రెడ్ కాంట్రాస్ట్ అనమాట, చాలా బ్యూటిఫుల్ లుక్. అండ్ ఇది కూడా మనం బాదలా జారీ వివింగ్తోనే తీసుకున్నాం. అండ్ ఈ శారీ కాస్ట్ 1130 రూపీస్. అండ్ ముందుగా షోలా బోర్డర్, సో సింపుల్ బోర్డర్, జస్ట్ మనకు ఒక 3 ఇంచెస్ బోర్డర్ ఉంటుంది, ఫ్లోరల్ బోర్డర్ తీసుకున్నాం. సో పైన ఏంటంటే మనకు డై అనేది ఏమి ఉండదండి, నార్మల్గా ఈ యాష్ కాంబినేషన్తోనే ఉంటుంది. మిడిల్ కూడా ఇలాగ జార్జెట్ ఫ్యాబ్రిక్ మీద వేవ్ డిజైన్ అనేది బాదలా జారీ వివింగ్తోనే తీసుకున్నాం. శారీలో ఒక 3/4 పార్ట్ వరకు కూడా ఇలాగ మనకు హ్యాష్ కాంబినేషన్, ఇలాగ వేవ్ డిజైన్ ఉంటుంది. కింద ఏంటి అంటే మనకి ఇలాగ రెడ్ కాంబినేషన్ ఉంటుందండి. సో రెడ్ కాంబినేషన్ మీద, సో డై అనమాట, ఇది రెడ్ కలర్ షేడ్ డై అనమాట. సో దీని మీద కూడా మనకు వేవ్ డిజైన్. అండ్ కింద బోర్డర్ కూడా ఏంటంటే కంప్లీట్గా ఫ్లోరల్ బోర్డర్, ఇంకొంచెం హెవీగా గ్రాండ్గా ఉంటుంది. అండ్ పళ్ళు కూడా ఇలాగే మనకు రెడ్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ పళ్ళు ఉంటుంది. సో ఇది వచ్చి మనకు బ్యూటిఫుల్ పళ్ళు పార్ట్. అండ్ బ్లౌజ్ ఏంటి అంటే మనకి ఇలాగ, సో జార్జెట్ ఫ్యాబ్రిక్ మీద, సో బ్యూటిఫుల్ బనారసీ స్టైల్ బ్లౌజ్ అండి. సో ఇది వచ్చి మనకు బ్లౌజ్ ఉంటుంది. అంటే మనం బోర్డర్ షేడ్ ఏదైతే తీసుకున్నామో సేమ్ ఆ కలర్ కాంబినేషన్తోనే హైలైట్ అవుతుంది. అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1130 రూపీస్ ఉంది. అండ్ ఈ శారీస్లో కూడా కలర్ చార్ట్ అవైలబుల్ ఉంది. సో డిఫరెంట్ కాంబినేషన్స్ అండి. సో నెక్స్ట్ బ్యూటిఫుల్ కలర్, సో ఇది లెమన్ ఎల్లోకి పింక్ కాంబినేషన్ అండి. అండ్ ఎవర్ గ్రీన్ కలర్ కాంబినేషన్ శారీ, లెమన్ ఎల్లో పింక్ డై అనమాట. బ్లౌజ్ కూడా మనకి ఇలాగా పింక్ కాంబినేషన్ ఉంటుంది. ఇంకొక బ్యూటిఫుల్ కలర్ లైట్ పారా గ్రీన్ కలర్ కాంబినేషన్ విత్ మనకు పర్పుల్ కలర్ కాంబినేషన్తో డై షేడ్ అనమాట. అండ్ బ్లౌజ్ కూడా మనకి ఇలాగ పర్పుల్ కాంబినేషన్ ఉంటుంది. అండ్ నెక్స్ట్ కలర్ కాంబినేషన్, సో బ్యూటిఫుల్ పింక్ విత్ వచ్చి మనకు లైట్ పారా గ్రీన్ షేడ్ అండి. సో బ్యూటిఫుల్ కాంబినేషన్. అండ్ బ్లౌజ్ కూడా ఇలాగ గ్రీన్ షేడ్ ఉంటుంది. కాస్ట్ అయితే మాత్రం జస్ట్ 1130 రూపీస్. అండ్ నెక్స్ట్ డిజైన్ కూడా ఎలా ఉందో చూద్దాం. సో చూసినాయి కదండి, సో నెక్స్ట్ డిజైన్ అండ్ బ్యూటిఫుల్ కలర్, సో మంచి బ్రైట్ కలర్ రాయల్ బ్లూ కలర్ కాంబినేషన్ శారీకి, సో మంచి పింక్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్ బోర్డర్ అండి. అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1250 రూపీస్. సో ఫ్యాబ్రిక్ అయితే కంప్లీట్గా సాఫ్ట్ ఇక్క సిల్క్ అండి, చాలా బాగుంటుంది. సో ఇలాగ శారీగా కూడా కాకుండా మీకు లాంగ్ ఫ్రాక్స్కి అయినా లెహెంగాస్కి అయినా డిజైన్ చేసుకోవడానికి చాలా బాగుంటుందండి. అండ్ ముందుగా షోలా బోర్డర్ కూడా, సో బ్యూటిఫుల్ కంచి డిజైనరీ బోర్డర్. సో కాంట్రాస్ట్ అయితే ఇలాగ పింక్ కాంబినేషన్ తీసుకున్నాం, ఇలాగే ఎలిఫెంట్ పీకాక్ డిజైనరీ బోర్డర్ ఉంటుంది. సో గోల్డ్ జరి వీవింగ్తోనే హైలైట్ అవుతూ ఇదంతా కూడా మనకు షోలా బోర్డర్ ఉంటుంది. సో శారీ అంతా కూడా పూర్తిగా మనకు ఇక్కత్ డిజైనింగ్ అనేది ప్రింటెడ్ తీసుకున్నామండి. ఆఫ్ వైట్ కలర్ కాంబినేషన్కి ఎల్లో పింక్ మిక్స్ అవుతూ ఇలాగ మనకు మిడిల్ పార్ట్ అంతా కూడా హైలైట్ అవుతుంది. మంచి బ్రైట్ కలర్ డార్క్ రాయల్ బ్లూ కలర్ కాంబినేషన్. అండ్ ఈ శారీకి స్పెషల్ మనకు బోర్డర్, సో బ్యూటిఫుల్, సో కంచి డిజైనరీ బోర్డర్ అండి. సో 2 సైడ్స్ ఇలాగా మ్యాంగో పికాక్ బోర్డర్ ఉంటుంది. మిడిల్ అంతా కూడా ఫుల్ బ్రొకేట్ డిజైన్, అది కూడా ఒక డైమండ్ షేప్ ప్యాటర్న్ లాగా తీసుకున్నాం. కాంట్రాస్ట్ అయితే పింక్ కాంబినేషన్ ఉంటుంది. చాలా లెంతీ బోర్డర్ అండి, అప్ టు నీ పార్ట్ వరకు కూడా హెవీగానే ఉంటుంది. బ్యూటిఫుల్ బోర్డర్.
అండ్ దీనికి మనం పళ్ళు కూడా ఇలాగ బ్యూటిఫుల్ పళ్ళు ఉంటుంది. సో దచ్చి మనకు పళ్ళు పాట్ అండ్ బ్లౌజ్ కూడా మనకి ఈ విధంగా పింక్ కాంబినేషన్తో కాంట్రాస్ట్ బ్లౌజ్ అండ్ హ్యాండ్ పర్పస్ కూడా శారీలో ఎటువంటి బార్డర్ అయితే తీసుకున్నామో సేమ్ ఉంటుంది. అండ్ ఈ బ్యూటిఫుల్ శారీ కాస్ట్ వచ్చి కూడా మనకి ఇది 1250 రూపీస్. సో సాఫ్ట్ అండి, చాలా సిల్కీగా, చాలా షైనీగా, సో చాలా గ్రాండ్గా ఉంటుంది శారీ. సో మీకు ఫ్రాక్స్కి, లెహంగాస్కి ఏదైనా డిజైన్ చేసుకోవాలన్నా కూడా బెస్ట్ అండి, చాలా బాగుంటుంది. అండ్ ఈ శారీస్లో కూడా కలర్ చార్ట్ అవైలబుల్ ఉంది. సో కాంబినేషన్స్ కూడా ఏంటి అంటే, సో నెక్స్ట్ బ్యూటిఫుల్ కలర్, సో తెచ్చి మనకు మంచి గ్రీన్ ప్యారా గ్రీన్ కలర్ కాంబినేషన్ విత్ మెరూన్ రెడ్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్. అండ్ ఇది మంచుకు బ్యూటిఫుల్ మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్కి పింక్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్. అండ్ ఇది వచ్చి మనకు బ్యూటిఫుల్ రెడ్ కలర్ కాంబినేషన్ శారీకి గ్రీన్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్. అండ్ ఇది వచ్చి మనకు సి గ్రీన్ కలర్ కాంబినేషన్ శారీకి పింక్ కలర్ కాంబినేషన్తో కాంట్రాస్ట్. అండ్ వచ్చి మనకు బ్యూటిఫుల్ పింక్ షేడ్ విత్ వచ్చి మనకు పర్పుల్ కాంబినేషన్తో కాంట్రాస్ట్ అండి. సో శారీ కాస్ట్ 1250 రూపీస్. సో చూసారు కదండి, సో మన ఫెస్టివల్ దీపావళి కలెక్షన్స్ని చాలా బాగున్నాయి కదండి. సో మీకు నచ్చిన డిజైన్ నచ్చిన కలర్ కాంబినేషన్ ఆర్డర్ చేసి శారీని లాంచ్ చేయండి. ఇలాంటి డిఫరెంట్ కలెక్షన్స్, ఇంకా బ్యూటిఫుల్ కలెక్షన్స్, మోర్ కలెక్షన్స్ కావాలి అనుకుంటే తప్పకుండా మన బ్రాంచెస్ని విజిట్ చేయండి. సో మన బ్రాంచెస్ కూడా ఎక్కడ అంటే, సో KPHP మెయిన్ సర్వీస్ రోడ్, KPHP మెట్రో పార్కింగ్కి ఆపోజిట్ లైన్లోనే ఉంటుందండి మన ఆర్కే కలెక్షన్స్. అండ్ ఇంకొక బ్రాంచ్ మనకు చందనగర్ మెయిన్ రోడ్ అండి, ఆపోజిట్ ఖజానా జ్యువెలర్స్ సెంటర్ పక్కనే ఉంటుంది మన ఆర్కే కలెక్షన్స్. అండ్ ఇంకొక బ్రాంచ్ మనకు దిల్షి నగర్ కునాక్ థియేటర్ సెకండ్ లైన్లో ఉంటుంది. అండ్ ఇంకొక బ్రాంచ్ మనకు కొత్తపేట మెయిన్ రోడ్, విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ పక్కనే ఉంటుందండి. సో ఆల్ బ్రాంచెస్లో ఆల్ కలెక్షన్స్ మనకు హోల్సేల్ ప్రైజెస్లోనే ఉంటాయి. అండ్ ఈ దీపావళి ఫెస్టివల్ కలెక్షన్స్ కూడా ఉంటాయండి. సో తప్పకుండా ఒకసారి మన బ్రాంచెస్ని విజిట్ చేయండి. అండ్ ఈరోజు ఎపిసోడ్ కలెక్షన్స్ కూడా మీ అందరికీ తప్పకుండా నచ్చుతాయని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా మన వీడియోస్ని షేర్ చేయండి. సో నెక్స్ట్ ఎపిసోడ్లో కూడా ఇంకొక బ్యూటిఫుల్ కలెక్షన్స్తో మళ్ళీ కలుద్దాం. కీప్ వాచింగ్, థ్యాంక్ యూ సో మచ్ అండి.